އަޅުގަނޑު ކިޔަނީ ފާތިމަތު ޝައިމާ މުޙައްމަދު. އަޅުގަނޑު މިހާރު ކިޔަވަމުން މިދަނީ ސައިރެކްސް ކޮލެޖުން C4 އިން ބިޒްނަސް އެޑްމިނިސްޓްރޭޝަން. އަޅުގަނޑު ސައިރެކްސް ކޮލެޖް ޕްރީފާ ކުރީ އަޅުގަނޑު ސައިރެކްސް ކޮލެޖްގެ މެނޭޖްމަންޓް ކޯސްތައް ވަރަށް ރަނގަޅުކަމަށް ލަފާ ކުރެވޭތީ. ދެން އަޅުގަނޑު ވަރަށް ހިތްހަމަޖެހޭ ގޮތަކަށް ސައިރެކްސް ކޮލެޖްގެ ޓައިމިން އިންނަނީ ވަރަށް ފްލެކްސިބަލް. ދެން ލެކްޗަރާސް އިން ކިޔަވައިދިނުން ވެސް ހަމަ ވަރަށް ހިތްހަމަޖެހޭ. ވަރަށް ފަސޭހައިން ކިޔަވައިދޭ ފިލާވަޅުތަކާ އެއްޗެސް ދެނެގަނެވޭ. އާންމުކޮށް ކޮލެޖް ދުވަހެއް ދާނީ ފުރަތަމަ އައިސް ތިރީގަ މަޑު ކުރާނީ ހުރިހާ ކުދިން އަންނަންދެން. ދެން ހުރިހާ ކުދިން ހަމަވީމަ މައްޗަށް އަރާނީ. އަރާ އަނެއް ކްލާހުގަ މަޑު ކުރާނީ. މަޑުކޮށްފަ ކުރީ ދުވަހު ކިޔަވައިދިން ފިލާވަޅުތަކާ ބެހޭގޮތުން ކުޑަކޮށް ޑިސްކަސް ކޮށްލާފަ ދެން އެ ދުވަހެއްގެ ފިލާވަޅުތަކާގެން ކުރިއަށް ދާނީ. ވަޒީފާގަ އުޅޭ ކުދިންނަށް ވެސް ބުނެލަން ބޭނުންވަނީ ސައިރެކްސް ކޮލެޖްގަ ކިޔަވަމުން ވަޒީފާއަށް ދާން ވަރަށް ފަސޭހަވެގެން ދާނެ. އެއީ ސައިރެކްސް ކޮލެޖުން ދީފައި އިންނަ ޓައިމިންތަކުގެ ފްލެކްސިބަލް ކަމުން. އަޅުގަނޑުގެ ފިއުޗާ ޕްލޭނަކީ މާކެޓިން ދާއިރާއިން ކުރިއަށް ދިއުމަށް. އެހެންވީމަ އަޅުގަނޑު ބޭނުންވަނީ އަޅުގަނޑު މިހާރު މި ކިޔަވަމުންދާ ކޯސް C4 އިން ބިޒްނަސް އެޑްމިނިސްޓްރޭޝަން ނިންމާލުމަށްފަހު ސައިރެކްސްގެ ބެޗްލާސް އޮފް ބިޒްނަސް މާކެޓިން ފުރިހަމަކޮށްލަން. ސައިރެކްސް ކޮލެޖް ތްރީ ވާޑްސް އިން ޑިސްކްރައިބް ކުރަންޏާ ބުނެވޭނީ ކޮލިޓީ އެޑިއުކޭޝަން، ފްރެންޑްލީ އެންވަޔަރަމަންޓް، އެކްސްޕީރިއެންސްޑް ލެކްޗަރާސް.